วันแรกที่เข้ามาเป็นสมาชิกในครอบครัวนี้ มาเจอแม่เฒ่ายังสาว แม่ยายแสนสวย แต่งเข้ามาเพื่อเป็นสมาชิกได้ดูแลครอบครัวนี้ อยู่นำกันอย่างมีความสุข ความหมายเนาะ ลูกสาวก็ว่าถูกใจสเปกแล้ว พอมาเจอแม่เฒ่า ป๊าด แฮงถูกใจกว่าเก่า วันแรกก็สะดุดตาเลยสำหรับลูกเขย ที่เห็นแล้ว พอได้แต่งเข้ามาปุ๊บ ยิ่งใกล้ชิด ยิ่งใกล้ชิด ยิ่งมีความผูกพัน เพราะว่าแม่เฒ่าก็ยังสาวยังสวย แล้วก็ดูแลเจ้าของดี คันสิเปรียบได้สวยกว่าลูกสาวอีก เพราะหยัง การวางตัว เสน่ห์ แล้วก็พวกการดูแลตัวเอง การพูดการจา ฟังแล้วมันดูแบบอยากใกล้ชิด แล้วคือแบบเห็นแล้วแบบ ด้วยความเป็นผู้ใหญ่เนาะ เสน่ห์ของแบบว่าวัย เสน่ห์ของวัยนี้มันดึงดูด ถูกใจหลาย ถูกใจลูกเขยแฮง เพราะว่าเข้ามาแล้วมันรู้สึกหมายตาต้องใจเนาะ สำหรับคนคนหนึ่งแล้ว แต่ว่าสำหรับฝ่ายหนึ่งนี่ก็ยังบ่ทันรู้ใจ เพราะว่าก็มาในนามลูกเขย ก็ลูกเนาะ นั่นแหละ เบิ่งแล้วท่าทีของแม่เฒ่านี่ก็สิบ่ฮู้ดอกว่าลูกเขยน่ะแอบปลื้ม แอบชอบอยู่ในใจอยู่แล้ว พอเวลาล่วงเลยไปนานวัน ลูกเขยก็เก็บไว้ในใจ บ่เคยเว้าอิหยังให้ไผฟังอยู่แล้ว มันเป็นสิ่งที่บ่กล้าอยู่แล้ว แม่นบ่ แค่คิดเนี่ย ถ้าเมียฮู้นี่ตายแท้แน่นอน ความเป็นจริง ก็อยู่ดำเนินกันไปแบบ อยู่แบบสามคนในครอบครัวอย่างมีความสุข ลูกเขยก็ทำตัวเป็นลูกเขยที่ดี แม่ก็ทำตัวเป็นแม่เฒ่าที่ดี เมียก็ทำหน้าที่เจ้าของไป พอวันหนึ่งแม่เฒ่าน่ะไปงานเลี้ยง ไปงานเลี้ยงกลับมา ก็ไปสังคม ไปเจอหมู่เพื่อนสมัยเรียนนำกัน บ่แม่นเป็นงานเลี้ยงรุ่นพุ้นแหละ มีแต่เพื่อนเจ้าของว่าซั่น ไปงาน ก็เลยแบบก็มีการดื่มกันหยังเนาะ พอหอมปากหอมคอ สำหรับคนที่บ่เคยแบบว่าดื่มประจำ จากคออ่อน ลาวก็คออ่อนนี่ ก็ถือว่าเมากลับมา ดื่มก็กลับมาบ้าน ทีนี้มาลูกสาวบ่อยู่นะวันนั้น บ่อยู่ เพื่อนมาส่ง มาส่งก็เข้ามาบ้าน เสื้อลูกสาวก็ไปไสบ่ฮู้ วันนั้นแม่บ่รู้เนาะ ก็เหลือแต่ลูกเขย พยุงกันเข้าบ้าน เพื่อนมาส่ง เข้าบ้าน ลูกเขยก็เป็นคนรับช่วงไป "เอ้า แม่เจ้าคือเมาคักแท้" ว่าซั่น ลูกเขยว่า "เอ้า เจ้าคือเมาคักแท้แม่" "โอ้ย ไปเจอเพื่อนเก่ามาก็เลยหนักแน่นิดนึง" เพิ่นว่า แต่ว่าก็เดินหน้าหนึ่งถอยหลังสองนั่นแหละ นิดนึงของเพิ่น ลูกเขยก็พยุงเข้าบ้าน แล้วทีนี้พอเพื่อนกลับไป ก็อยู่กันสองต่อสองเนาะ แม่เฒ่าก็บ่ฮู้เรื่องฮู้ราว คือลาวเมาเนาะ แล้วก็เข้าไป ผู้เขยก็พาไปในห้อง พอไอ้ตัวถึงที่นอนปุ๊บ ก็หลับไปเลย บ่รู้เรื่องรู้ราวหยัง คือเหนื่อยจากการไปงาน แล้วก็ร่างกายมันเหนื่อยเนาะ ในการที่ว่าคนที่แบบดื่มแหน่จั่งซี้ ก็เผลอหลับไป แล้วพอตื่นขึ้นมาอีกที สภาพเจ้าของมันบ่ปกติ เสื้อผ้าก็อยู่บ่คือเก่า คือตอนไปงาน เอ้า กลับมาฮอดบ้านตอนใดน้อบาดนี้ แล้วมาเบิ่งสภาพเจ้าของ เสื้อผ้าที่ใส่ไปน่ะ ก็กองอยู่ใต้ข้างที่นอน ก็ขณะที่ตื่นขึ้นมาก็อยู่คนเดียวนั่นล่ะ ประตูก็ปิดเข้า แต่บ่ได้ล็อก บ่ได้ล็อกจากภายใน คือหมายปิดซื่อๆ จั่งซี้ ก็บ่ได้สนใจหยังเนาะ ลุกขึ้นมา โอ้ แย่ขนาดนั้นเลยติ ยังสะลึมสะลือ ยังค้างอยู่ ยังค้างอยู่ โอ้ย หนักแฮง รอบนี้ โอ้ย คันแม่นว่าชาวบ้านชาวเมืองเห็นนี่ คือสิเป็นตาอายคัก เพราะบ่เคยทำตัวแบบว่าดื่มเมามายเนาะ เป็นคนที่บ่เป็นแบบนี้อยู่แล้ว เป็นคนที่วางตัวดีตลอด แล้วทีนี้ก็ผ่านไป ผ่านไปอาทิตย์หนึ่ง บ่ฮู้เรื่องหยังหรอก แต่เบิ่งท่าทีของลูกเขยเนี่ย เวลาเจอหน้าแม่เฒ่าเนาะ ก็แบบดูแบบ แบบยิ้ม แบบยิ้มแบบ คือแบบมีเลศนัย แต่ว่าก็บ่ฮู้ดอก แม่เฒ่าก็บ่สิสงสัยอิหยัง ก็แล้วๆ ไป เวลาสบตาจั่งซี้ ลูกเขยก็สิแบบสบตาแบบบ่เต็มที่ คือลักษณะคือจั่งแบบคือคนมีหยังในใจ แบบว่ามีความผิด เฮ็ดผิดอิหยังอยู่ ที่คนบ่ฮู้จั่งซี้นะ แล้วก็ยิ้มแบบนิดๆ ให้เฮาสงสัยจั่งซี้ ถ้าคนมองดู แต่แม่เฒ่าก็บ่ได้สงสัยดอก เออ ก็ปล่อยแล้วไป เวลาผ่านไปอาทิตย์ที่ 2 จั่งซี้เนาะ ลูกเขยนี่ฮู้ชัดเจนแล้วว่า แม่เฒ่านี่บ่รู้เรื่องหยังแล้วเด้ บ่ฮู้ว่าถูกลักลอยแล้ว ลาวบ่จัก เพราะลาวเมา แล้วทีนี้คือความรู้สึกของคนที่ปลื้มเด้ พอได้แล้วจั่งซี้ พอได้แล้วมันเกิดความแบบ ครั้งหนึ่งมันต้องมีครั้งสองนะ ครั้งหนึ่งมีครั้งสอง อ้าว ลูกเขยก็เกิดความติดใจ เพราะคนปลื้มอยู่แล้ว เออ เป็นคนที่ปลื้มแม่เฒ่ามากมายก่ายกองอยู่แล้ว เป็นคนที่ชอบ เออ ชอบในตัวของแม่เฒ่าอยู่แล้วจั่งซี้เนาะ ก็พยายามหาโอกาส สิเฮ็ดจั่งใดสิได้โอกาสอีกครั้งที่สอง สิได้สานสัมพันธ์เนาะ เพราะว่าสานสัมพันธ์แม่เฒ่าบ่รู้เรื่องเด้ บ่ฮู้ว่ามันเกิดเหตุหยังขึ้น แล้วก็ลาวก็แบบว่า เออ คือคนแบบบ่ฮู้เรื่องเนาะ มันก็อยู่แบบ เออ เฉยๆ จั่งซี้นะ แต่คนที่รู้ทุกอย่างจั่งซี้ ก็อยากสานต่อความสัมพันธ์ แต่บ่ฮู้ว่าสิเริ่มจั่งใด แม่เฒ่านี่เป็นคนที่แบบว่าดูเรียบร้อยก็จริง แต่ว่าคนที่ชื่นชอบลาวหลาย คือหมายถึงว่าก็มีคนคบ บางครั้งบางทีออกไปข้างนอกเนาะ ลาวก็อาจจะมีไปคลายเครียด คลายเหงาลาวบ้าง เพราะว่าก็มีผู้อยู่แล้ว แต่ว่าลาวบ่นำพาเข้าครอบครัว ลาวบ่คิดว่าจะ เออ จะมีคนใหม่นะ เออ จะหาผู้ชายคนใหม่คลายเหงา แก้เหงา พอได้มีเพื่อนคุย เพื่อนจั่งใดเขาเรียกว่า เพื่อนคิด บ่มีจั่งซี้นะ เออ แล้วทีนี้ คือลูกเขยก็พยายามอยากจะสานสัมพันธ์ต่อ ลูกสาวบ่อยู่ เมียบ่อยู่ในวันนั้น ก็เลยสิเปิดใจเนาะ สิเปิดใจคุยถึงเรื่องราวที่มันเกิดขึ้น อยากให้แม่เฒ่าฮู้ว่าซั่นเถาะ ว่ามันสิเป็นจั่งใด แล้วแม่เฒ่าก็เฮ็ดกับข้าวกับน้ำเนาะ เตรียมสิกินข้าวจั่งซี้ เออ ลูกเขยก็ว่า โอ้ย กับข้าวแซ่บเนาะ เออ กับข้าวแซ่บเนาะ ก็คือคุยคือจั่งกับผู้ชาย ฐานะผู้ชายกับผู้หญิงคนหนึ่งคุยกันจั่งซี้นะ แล้วทีนี้ เออ ก็มาว่า เออ เฮ็ดกับข้าวแซ่บเนาะ เออ หน้าตาก็สะสวย เฮ็ดกับข้าวก็แซ่บ จั่งซี้ เว้าแล้วก็ยิ้ม ยิ้มแบบมีเลศนัย แม่เฒ่าก็ว่า กินอยู่ซุมื้อ มื้อนี้คือทรงเว้าแปลกๆ เนาะ บาดนี้ เอา แซ่บก็กินหลายๆ ก็คือแบบว่า สำหรับไอ้การเฮ็ดกับข้าวนี่บ่ต้องห่วงแล้ว เออ ไผกินก็ติดใจทุกคน แม่เฒ่าก็เลยว่า เออ ไผกินก็ติดใจทุกคนนั่นแหละ เป็นธรรมดา เป็นธรรมดาของแม่บ้านแม่เรือน มันก็เป็นจั่งซี้ล่ะ ผ่านประสบการณ์มามาก เออ แม่เฒ่าว่า ลูกเขยก็ยิ้ม แล้วทีนี้ เว้าง่ายๆ ว่าวันนี้ต้องเปิดใจให้ได้ สำหรับลูกเขยเนาะ เออ ลูกเขยก็เลยว่า อันแม่จำได้ จำอิหยังได้บ่ในวันนั้น เจ้าจำอิหยังได้บ่ในวันนั้น วันที่เจ้ากลับจากงาน คือแม่ก็ว่า บ่ เป็นหยังล่ะ มีปัญหาหยัง ก็ว่าแม่กลับมาก็ฮู้อยู่ว่าเพื่อนมาส่ง แต่ว่ามาฮอดบ้านอิหยังจั่งใดก็บ่ฮู้ ลาวก็ว่าเนาะ พอตื่นขึ้นมา สภาพเจ้าของมันก็อยู่บ่อยู่ปกติ จักแม่นหยังเป็นหยัง เป็นหยังล่ะ มีเรื่องหยังบอกแม่ติล่ะ เออ ลาวก็คิดว่า แม่ก็คิดว่า เออ ไปเฮ็ดอิหยังให้แบบน่าอาย หรือว่าไปป้อยไปด่า ไปใช้คำเว้าที่บ่เหมาะสมให้ลูกซัง เพิ่งจะแต่งกันมา เออ ยังบ่ทันมีลูกมีเต้านำกันจักคน บ่นอน ลาวก็วนใจคิดไปเนาะ แล้วทีนี้ เออ บ่มีหยังดอก ถ้าจำบ่ได้แล้วก็แล้ว ถ้าจำบ่ได้แล้วก็แล้ว ลูกเขยก็เว้าแล้วก็ยิ้ม เออ ทีนี้มันเป็นช่วงเวลาที่สบตากันเนาะ ระหว่างคนสองคน แม่เฒ่าก็เลยว่า มีหยังในใจที่ มีเรื่องราวอิหยังที่แม่บ่รู้มาก่อนบ่ หรือว่าอยากสิเว้าหยัง อยากสิเว้าหยังให้ฟังบ่ ก็เว้ามาติ ลาวก็ว่าเนาะ อย่าเฮ็ดผะอืบผะอม อย่าเฮ็ดแบบว่าความลับ แม่บ่ชอบคนที่แบบว่า เออ อ้ำๆ อึ้งๆ แม่บ่ชอบ แม่ชอบคนเปิดเผย แม่เฒ่าก็ว่าแบบนี้ คือ กะเรื่องของเราสองคนในวันนั้น แม่จำบ่ได้เลยติ ลูกเขยเริ่มแบบนี้เลย เพราะว่าหยัง ข้อยอยากสานต่อ เออ หนึ่ง มันก็น่าจะแบบเซนส์บางอย่างสำหรับคนสองคนเนาะ ก็น่าจะมองกันออกบ่ แต่ว่าอีกฝ่ายหนึ่งเก็บอาการหรือว่าเก็บความรู้สึกเก่งบ่ หรือเพราะว่าประสบการณ์มากอยู่แล้วเนาะ ผู้เป็นแม่เนาะ เออ แม่จำบ่ได้เลยบ่ในวันนั้นที่ความสัมพันธ์ของเราสองคน ซึ่ง แม่เฒ่าก็ทำหน้างงๆ เนาะว่า ความสัมพันธ์หยัง คือบ่ฮู้ บ่เข้าใจ ขยายความเบิ่ง แม่เฒ่าว่าให้ลูกเขยขยายความเบิ่ง ก็ความสัมพันธ์ที่เฮาสองคนมีอิหยังกันเด้ ตอนนั้นแม่ก็เมาก็จริง แต่ว่าแม่ก็ยังบ่หลับนะ คิดว่าแม่น่าจะจำได้จั่งซี้นะ คือเว้าง่ายๆ ว่าลูกเขยก็อยากจะสานความสัมพันธ์ แล้วทีนี้แม่เฒ่าก็ว่า เออ จำบ่ได้ สงสัยว่าเมาแฮง เอาจั่งซี้ ก็มาลองรื้อฟื้นความทรงจำเบิ่ง เผื่อว่าแม่จะจำได้ พอเว้าเสร็จ แม่เฒ่าก็เดินนำหน้าเนาะ เข้าไปในห้อง ลูกเขยก็ถึงขนาดสำลัก กินแบบว่าชิมกับข้าวอยู่จั่งซี้นะ ว่ามันเกินคาดนะ เอ้า เกินคาด ชวนเข้าห้องเฉยจั่งซี้เนาะ ลูกเขยว่า เอ้า แม่เฒ่าชวนเข้าห้องเฉย จั่งใดน้อบาดนี้ คือในความที่แบบว่าอึ้ง แล้วก็ตกตะลึงในคำตอบว่า มันเกิดขึ้นได้จั่งใดจั่งซี้เนาะ บ่คิดว่ามันจะเป็นคำตอบที่น่าพอใจที่สุดเลยที่อยากได้ยิน แล้วทีนี้ลูกเขยก็เดินตามหลังไป การสานสัมพันธ์ผ่านไปด้วยดี เกินความคาดหมาย ระหว่างลูกเขยกับแม่เฒ่า ลูกสาวบ่รู้เรื่องอิหยัง บ่รู้เรื่องอิหยัง ก็อาจจะเป็นเพราะว่า เป็นหยังลูกเขยคือกล้าเนาะ ลักษณะนี้ คือกล้าเปิดใจ อาจจะเป็นเซนส์ลึกๆ ว่า เออ มันยังมีอิหยังสักอย่างหนึ่งที่แบบว่า ความรู้สึกนะ มันต้องมีแหละ สำหรับคนสองคน ก็เลยกล้าเปิดใจ ก็เลยกล้าสานสัมพันธ์ อยากให้มันต่อเนื่องจั่งซี้เนาะ แล้วก็ได้คำตอบมาอย่างเกินคาด สำหรับที่ลูกเขยต้องการ ระหว่างคนสองคน ก็ชีวิตดำเนินต่อไปเรื่อยๆ เป็นปกติ ก็มีสลับไปมาในระหว่างครอบครัว แม่ลูก ลูกเขย ใช้ชีวิตกันอย่างมีความสุข คือพอต่างคนต่างแบบว่าเข้าใจ ถือว่ากล้าพูดกล้าคุยกันแล้วจั่งซี้เนาะ มันก็ก้าวผ่านความอาย แล้วก็เข้าใจกันดีจั่งซี้เนาะ แล้วทีนี้แม่เฒ่ากับลูกเขยเนี่ยก็ใช้ชีวิตแอบๆ กันแบบเนี้ยมาเรื่อยๆ โดยที่แบบว่าลูกสาวบ่รู้ สำหรับคนอื่นที่มองอะ เขาก็รู้สึกว่ามันดูมีเลศนัยเด้ สองคนนี่ มันดูแปลกๆ ไปแล้วนะ คนมอง ตาคนก็สิสามารถที่จะส่องเห็นตัวตนของคนได้ในบางครั้งเนาะ บางครั้งการสบตา การยิ้มจั่งซี้เนาะ คนได้เห็นได้เจอจั่งซี้นะ มันก็ทำให้รู้ในทันทีได้ เอฟซีทุกท่านที่ได้ฟังเรื่องราวนี้แล้ว มีความคิดเห็นจั่งใด ตัวละครเนี่ยมีอยู่สามตัวละครด้วยกัน ได้ฟังเรื่องราวนี้แล้วมีความคิดเห็นจั่งใด ชอบบ่ชอบก็คอมเมนต์มาพูดคุยกันได้นะคะ เรื่องเซนส์ของคนสองคนเนาะ ความรู้สึกบางครั้งบางทีมันก็สื่อสารแค่สายตาสบตากัน ก็สามารถที่จะเข้าใจกันได้เนาะ มันเป็นเรื่องอิหยังก็เขาเรียกเซนส์จากส่วนลึกของความรู้สึกจั่งซี้นะ เคยเจอกันบ่หมู่เจ้า เคยเห็นกันบ่ เรื่องราวแบบนี้นะคะ ขอบคุณทุกการรับชมนะคะ เจอกันคลิปหน้า ดูว่าผู้สิมีเรื่องราวหยังมาเล่าสู่ฟังอีกเนาะ เจอกันคลิปใหม่พี่น้องค่ะ เจอกันคลิปหน้า ดูว่าผู้สิมีเรื่องราวหยังมาเล่าสู่ฟังอีกเนาะ ชอบบ่ชอบก็คอมเมนต์ให้เป็นกำลังใจกันด้วยนะคะ สวัสดีค่ะ